สวัสดีครับพี่น้อง มื้อนี้พ้อกันอีกครับ กับผมลุงสอนคนนอนนาครับ พ้อกันมื้อนี้ 10 มิถุนา ปี 2568 นะครับ ตอนนี้ก็เดินทางมาครึ่งปีแล้วเนาะครับพี่น้อง ตอนนี้ก็เข้าเดือนมิถุนาแล้วนะครับ สำหรับราคามันสำปะหลังก็ยังบ่ทันดีขึ้นครับ บ่ว่าแต่พี่น้องเกษตรกรผู้ปลูกมัน พี่น้องบ้านเฮาจะวิงวอนขอความช่วยเหลือจากทางรัฐ ก็บ่เป็นผลอิหยังเนาะครับพี่น้องเนาะ แฮ่งเว้าเท่าใดก็แฮ่งราคายิ่งตกต่ำลงไปเรื่อยๆ ครับ แทนที่จะดีขึ้นครับ กลับแย่ลงนะครับ ปี 68 ราคาคงจะพอปานนี้ล่ะครับพี่น้อง คงจะบ่ปรับขึ้นหลาย น่าจะบ่ถึง 2 บาทนะครับ น่าจะบ่ถึง 2 บาท คาดว่าคงจะอยู่บาทต้นๆ นี่นะครับ ผมก็เลยมีความคิดว่านะครับเด้อ อยากให้พี่น้องเฮานี่ หันมาเฮ็ดอย่างอื่นทดแทนครับ หรือว่าเฮ็ดควบคู่กับมันสำปะหลัง ปลูกมันสำปะหลังไป อยากให้พี่น้องเฮาเฮ็ดอย่างอื่นควบคู่ไปนำ ในแปลงเดียวกันนั่นละครับพี่น้อง ในแปลงเดียวกัน ก็ปลูกพืชอย่างอื่นแซมไปนำเนาะครับพี่น้องเนาะ เพื่อพี่น้องเฮาจะอยู่รอดครับ มัวมาแต่เฮ็ดมันสำปะหลังอย่างเดียว ก็คงจะไปบ่รอดนะครับพี่น้อง ถ้าเฮาจะปลูกพืชตัวอื่นควบคู่นำ เฮาจะปลูกพืชอิหยังล่ะบาดนี้ พืชมันก็มีหลายๆ อย่างเนาะครับพี่น้อง มีทั้งระยะสั้นแล้วก็มีทั้งระยะยาว ตัวใดจะราคาดีบ่ดี เพราะฉะนั้นแล้ว ถ้าเฮาขืนมาเฮ็ดแต่มันสำปะหลังอย่างเดียว คือไปบ่รอดครับพี่น้อง ไปบ่รอดเลย มีแต่เจ๊งอย่างเดียวเด้อครับ ถ้าราคาจะพอปานนี้นะครับ นอกเสียจากว่าราคาบ่ต่ำกว่า 2 บาท 50 สตางค์ ถึง 3 บาทครับ นี่พี่น้องเฮาอยู่ได้ครับ ลงทุนสูง เมื่อขายผลผลิตมันได้น้อย เฮาก็อยู่บ่ได้ครับ เพราะฉะนั้นแล้วเฮาต้องหาเฮ็ดอย่างอื่นนำ พืชตัวใดบาดนี้พี่น้อง ที่เฮาจะนำมาทดแทนมันสำปะหลัง หรือว่าเฮ็ดควบคู่กับมันสำปะหลัง แต่ละพืชแต่ละอย่างมันก็มีข้อดีข้อเสียเนาะครับพี่น้องเนาะ มีพืชอยู่อย่างหนึ่งเด้อครับ นั่นคือหมากม่วงหิมพานต์ ที่พี่น้องเฮาหลายๆ คนคงจะฮู้อยู่ สำหรับผมเด้อครับพี่น้อง ผู้ที่เคยปลูกมาครับ แม้กระทั่งตอนนี้ก็ยังปลูกอยู่ ปลูกหมากม่วงหิมพานต์อยู่ครับ ถึงแม้นว่าผมจะเฮ็ดปลูกมันสำปะหลังไปนำ แต่ผมก็ปลูกหมากม่วงหิมพานต์นี่ควบคู่ไปนำ อย่างคือปีนี้ติล่ะครับพี่น้อง ราคามันตกต่ำแฮง แต่บักม่วงหิมพานต์ปีนี้ 37 บาทพุ้นเด้อครับพี่น้อง ต่อกิโลกรัม เป็นราคาที่สูงแฮงครับ ราคาสูงแฮง หมากม่วงหิมพานต์นี่ปลูกง่ายครับพี่น้อง ดูแลง่าย บ่ต้องดูแลอิหยังมากมายเด้อครับ สำหรับพี่น้องผู้ที่มีที่โนน แต่ต้องเป็นที่โนนเด้อครับพี่น้อง ถ้าเป็นที่ลุ่ม ที่น้ำขังจั่งซี้ก็บ่เหมาะครับ ถ้าพี่น้องปลูกต้องยกคูขึ้นครับ เฮ็ดคูขึ้น เพื่อระบายน้ำ บ่ให้น้ำขัง 2 ถึง 3 ปีนี่ก็เริ่มให้ผลผลิตแล้วครับ เริ่มให้ผลผลิตแล้ว สำหรับบักม่วงหิมพานต์ สำหรับพี่น้องบ่มีที่โนน มีที่คันนาจั่งซี้ เฮาเฮ็ดคันนาใหญ่ๆ นี่ก็ปลูกได้ครับ คืออย่างแม่ผม เพิ่นก็ปลูกอยู่คันนาเด้อครับพี่น้อง คันนาใหญ่ ประมาณ 2 ถึง 3 เมตรพุ้นนะครับ ลาวก็เก็บผลผลิต เก็บทุกปีทุกปีครับ ถึงแม้นว่าจะให้ผลผลิตปีละครั้งครับ แต่มันก็คุ้มค่า เพราะว่าบ่ได้ดูแลอิหยังมากมายนะครับ สำหรับบักม่วงหิมพานต์ เฮ็ดง่ายง่ายครับพี่น้อง พวกปุ๋ยพวกหยังนี่ก็แทบบ่ได้ใส่เลย ถ้าว่าบ่ใส่ก็บ่แม่นดอกครับพี่น้อง มันก็ได้กินนำข้าวอยู่ เวลาหว่านปุ๋ยลงไปในนาข้าว ฮากบักม่วงหิมพานต์นี่ก็จะลงมากินนำกันอยู่ ลงมากินนำกัน ได้รับปุ๋ยรับหยังอยู่ แต่เฮาก็บ่ได้ให้แบบว่า ให้เฉพาะบักม่วงหิมพานต์นี่โดยตรงนะครับ แต่เฮาให้ข้าวในนา เมื่อเฮาหว่านปุ๋ยไป ปุ๋ยข้าวเฮานี่ล่ะ บักม่วงหิมพานต์ เพิ่นก็ได้กินนำกันครับ เฮ็ดง่ายอยู่เด้อครับพี่น้อง เฮ็ดง่ายอยู่ สำหรับพี่น้องผู้ที่มีที่หลาย ก็แบ่งมาปลูกลองเบิ่ง สักประมาณ พี่น้องมีที่ประมาณ 9 ไร่ถึง 10 ไร่ หรือว่า 4 ไร่ 5 ไร่จั่งซี้ ก็ทดลองเบิ่งซะก่อนก็ได้ครับ ทดลองเบิ่งประมาณไร่ถึง 2 ไร่ สำหรับผู้ที่มี 10 ไร่จั่งซี้ ก็ลองเบิ่งจักครึ่งต่อครึ่งครับ กับมันสำปะหลัง พี่น้องจะแบ่งแบบครึ่งต่อครึ่ง หรือว่าปลูกสลับกันไปเลยก็ได้ครับ ปลูกสลับกันไปเลย ถ้าสมมุติว่าพี่น้องปลูกสลับกันไปจั่งซี้ เฮาก็บ่ต้องเฮ็ดถี่แฮง เฮาก็จะเฮ็ดเป็นห่างๆ ออกก็ได้ครับ เฮ็ดสมมุติว่าที่กว้างอยู่ประมาณ 40 ถึง 50 เมตร ความกว้าง ความยาวนี่บ่ได้จำกัดเนาะ สมมุติเนาะพี่น้องเนาะ นี่ก็ปลูกได้อยู่ประมาณสามแถว หรือว่าสามแถวครับ เฮาก็ปลูกซ้ายขวา แล้วก็ปลูกกลาง ระหว่างต้นเฮาก็ใส่ความห่างอยู่ที่ประมาณอยู่ 6 เมตร 6 ถึง 7 เมตรครับ ต่อต้นครับพี่น้อง ถ้าพี่น้องเฮ็ดแบบว่าจะปลูกเป็นไร่เลย บ่ปลูกควบคู่กับมันสำปะหลัง บ่ปลูกแซมกันจั่งซี้ ก็ปลูก 6 คูณ 6 ไร่หนึ่งก็จะประมาณอยู่ 36 ต้นนะครับ จำนวนได้ประมาณ 36 ต้นต่อไร่นะครับ ถ้าพี่น้องถามว่าพันธุ์บักม่วงหิมพานต์จะได้มาจากไส แล้วก็เรื่องตลาด มีหม่องใดแหน่รับซื้อครับ สำหรับทางใกล้ๆ บ้านผมเด้อครับเด้อ ในเขตทางภาคอีสาน ได้หลายจังหวัดเด้อครับ บ่ว่าจะเป็นศรีสะเกษ ลงมาครับ อุบล ยโสนี่ก็มีตลาดรองรับครับพี่น้อง มีตลาดรับซื้อ สำหรับพี่น้องผู้ที่อยู่ภาคอื่น อันนี้ผมก็บ่ฮู้เด้อครับเด้อ ว่าตลาดสิเป็นจั่งใดครับ มีตลาดรองรับ มีพ่อค้าไปรับซื้อบ่ทางพุ้น แต่ถ้ามาทางโซน มาทางศรีสะเกษ อุบล มาทางพี้ ตลาดนี่บ่อึดครับพี่น้อง ตลาดบักม่วงหิมพานต์ พ่อค้านี่จนแย่งกันซื้อพุ้นนะครับ แย่งกันซื้อเลย ทุกปีครับพี่น้อง ส่วนผลผลิตเพิ่นจะให้ปีละครั้งครับ จะออกผลผลิตนี่แหละครับพี่น้อง จะเริ่มเป็นหน่วยช่วงปีใหม่นะครับ ช่วงปีใหม่นี่แหละครับพี่น้อง ช่วงเดือนธันวาครับ ต้นๆ เดือนธันวานี่ก็จะเริ่มเป็นดอก ออกหน่วยออกหยังแล้วครับ จะไปเก็บผลผลิตต้นเดือนมีนาครับ 3 ถึง 4 เดือนนี่ก็เริ่มเก็บผลผลิตได้ครับ หลังจากที่ออกดอกออกหน่วยน้อยแล้วครับ ใช้เวลาบ่นาน แล้วก็ดูแล บ่ได้ดูแลอิหยังมากมายครับพี่น้อง เฮ็ดง่าย สำหรับพืชตัวนี้เนาะครับเนาะ เพราะฉะนั้นแล้วผมจึงอยากจะให้พี่น้องมาลองเบิ่งครับ มาลองเบิ่ง ต้นหนึ่งถ้าพี่น้องปลูกแล้วก็มันใหญ่ได้หลายปีไป ต้นหนึ่งนี่บ่ต่ำกว่า 10 กิโลครับ 10 กิโลนี่ได้แน่นอนเลยครับ แต่ละต้น แต่ละต้นนี่ผลผลิต พี่น้องมาคิดเบิ่งบาดนี้ โลละบ่ต่ำกว่า 25 บาท 25 บาทนี่แทบจะบ่มีเลยครับ มีแต่ 30 ถึง 30 กว่าบาทครับ แต่ละปี เฉพาะในพื้นที่ใกล้ๆ บ้านผมเด้อครับ ราคา ส่วนราคาทางอื่นผมก็บ่ฮู้เด้อครับ ถ้าพี่น้องปลูกแล้วบ่มีตลาดจั่งซี้ ถ้าพี่น้องอยู่โซนอื่น จังหวัดอื่น ก็ลองเอามาขายทางพี้ก็ได้เด้อครับพี่น้อง พ่อค้าเพิ่นรับซื้อตลอดเลย รับซื้อตลอด ก็บ่แม่นว่าตลอดทั้งปีเด้อครับพี่น้อง บ่แม่นว่าตลอดทั้งปี ก็ตามฤดูกาลเนาะครับพี่น้องเนาะ ตามฤดูกาล มันเฮ็ดง่ายครับพี่น้อง มันเฮ็ดง่ายครับ ถ้าพี่น้องเข้าไปในห้าง คงจะเห็นอยู่เนาะครับเนาะ ราคาแพงเด้อครับพี่น้อง ที่เพิ่นกะเทาะออกจากเปลือกแล้ว เคยเห็นอยู่เนาะครับพี่น้องเนาะ เพิ่นเฮ็ดถุงไว้กิโลหนึ่งก็ประมาณอยู่ 300 กว่าบาทถึง 400 ก็แล้วแต่เกรด แล้วแต่เกรดเนาะครับเนาะ ถ้าเมล็ดเต็มๆ เมล็ดบ่หักนี่ก็ประมาณอยู่ 300 ถึง 400 บาทนะครับ นี่ก็เป็นพืชอีกตัวหนึ่งที่ ผมอยากจะแนะนำให้พี่น้องทดลองเบิ่ง สำหรับบักม่วงหิมพานต์ก็มีข้อดีข้อเสียครับ มีทั้งข้อดี ข้อดีก็คือให้ผลผลิตไว ก็ดูแลบ่ยากนะครับ ดูแลง่าย ง่ายกว่าทุกชนิดเลย ผมว่าปลูกทิ้งๆ ขว้างๆ จนบางคนจนเอิ้นว่าเสือนอนกิน ถ้ามีต้นม่วงหิมพานต์ประมาณ 4 ถึง 5 ไร่นี่ สบายเด้อครับพี่น้อง สบายเลย ปีหนึ่งก็เป็นเงินหลายหมื่น ถ้ามาเปรียบเทียบกับมันสำปะหลังคือทุกมื้อนี้ ชิดซ้ายเด้ มันสำปะหลังนี่ชิดซ้ายเด้อครับ ถ้าพี่น้องมีความคิดเห็นจั่งใด คิดเห็นว่าพืชตัวอื่นที่มันดี ที่จะมาปลูกควบคู่กับมันสำปะหลัง ก็แนะนำเข้ามาได้เด้อครับพี่น้องเด้อ ก็แนะนำกันเข้ามานำแหน่ครับ แต่สำหรับบักม่วงหิมพานต์ก็เฮ็ดง่ายอยู่ครับพี่น้อง ครับ สำหรับมื้อนี้ขอบคุณพ่อแม่พี่น้องทุกท่านทุกคนนะครับ ที่ให้การติดตามรับชมด้วยดีเสมอมา เอาไว้มื้อหน้าพ้อกันใหม่เนาะครับพี่น้องเนาะ สำหรับมื้อนี้ก็สวัสดีครับ